가장 작은 강아지들이 궁금하다고요? 그럼 순위별로 알아볼까요? 12. 프렌치 불독. 키는 25에서 35cm. 몸무게는 9에서 12kg. 9위. 보스턴 테리어. 키는 38에서 43cm. 몸무게는 4.5에서 11kg. 8위. 비숑 프라제. 키는 25에서 29cm. 몸무게는 5에서 10kg. 7위. 시츄. 키는 20에서 28cm. 몸무게는 4에서 7kg. 6위. 퍼그. 키는 25에서 33cm. 몸무게는 6.3에서 8.1kg. 5위. 파피용. 키는 20에서 28cm. 몸무게는 4.1에서 4.5kg. 4위. 토이푸들. 키는 26cm야. 몸무게는 2에서 3kg. 3위. 포메라니안. 키는 13에서 28cm. 몸무게는 1.3에서 3.2kg. 2위. 요크셔 테리어. 키는 15에서 23cm. 몸무게는 1.8에서 3.2kg. 1위. 치와와. 키는 13에서 22cm. 몸무게는 1.8에서 2.7kg. 너무 귀엽죠?